హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను నా డిష్ వాషర్ గురించి కంప్లీట్ డీటెయిల్స్ మీతో షేర్ చేసుకోబోతున్నాను. నా డిష్ వాషర్ ఎంతవరకు నాకు యూజ్ అయింది, అసలు నేను ఈ డిష్ వాషర్ కొనట్లో సక్సెస్ అయ్యానా లేదా అని చెప్పేసి ఈ వీడియోలో మీతో షేర్ చేసుకోబోతున్నాను. కొత్తగా ఎవరైనా డిష్ వాషర్ కొనాలనుకున్నప్పుడు అసలు మన ఈ ఇండియన్ కిచెన్కి సెట్ అవుతుందా లేదా, ఎలాంటి డిటర్జెంట్ యూజ్ చేయాలి, వన్స్ మనం కొన్న తర్వాత మనకు యూజ్ అవుతుందా లేదంటే మూలకు పడేస్తామా అని చెప్పేసి చాలామందికి అపోహలు ఉంటాయి. సో నాకు ఎంతవరకు యూజ్ అయింది, నా ఎక్స్పీరియన్స్ ఎలా ఉంది అని చెప్పేసి ఈ వీడియోలో మీతో షేర్ చేసుకోబోతున్నాను. ఇది ప్రమోషన్ వీడియో అయితే కాదు, నా పర్సనల్ వీడియో అండి. నేను 4 months నుంచి ఈ డిష్ వాషర్ని యూజ్ చేస్తున్నాను. దీని కంప్లీట్ బాడీ అండ్ ఇందులో ఎలాంటి గిన్నెలు యూజ్ చేయొచ్చు, అంటే మన కిచెన్లో వాడే ప్రతి ఒక్క గిన్నెలు దీంట్లో పెట్టుకోవచ్చా, అండ్ డిటర్జెంట్ గురించి కానీ ఇది కొత్తగా అప్డేట్ అయిందండి, 2023 మోడల్. సో దీని బాడీ వచ్చేసి ఎలా ఉంది అనేది ప్రతి ఒక్కటి ఈచ్ అండ్ ఎవ్రీథింగ్ ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో స్కిప్ చేయకుండా చూడండి. కొత్తగా ఎవరైనా డిష్ వాషర్ కొనాలి అని అనుకున్నప్పుడు ఈ వీడియో అయితే ఖచ్చితంగా ఇన్ఫర్మేషన్ ఇస్తుందని అనుకుంటున్నాను. సో మనం ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. కంప్లీట్గా దీని బాడీ వచ్చేసి ఇలా ఉంటుంది. మన వాషింగ్ మిషన్ అయితే ఎలా ఉంటుందో సేమ్ అలానే ఉంటుంది, కాస్త లైట్ వెయిట్గా ఉంటుంది. నేను బోష్ తీసుకున్నాను. ఆల్మోస్ట్ 4 months నుంచి నేను దీన్ని యూజ్ చేస్తున్నాను. దీంట్లో ఇంతకుముందు వచ్చిన మోడల్స్కి దీనికి చాలా వేరియేషన్ ఉంది. ఇది చాలా అప్డేటెడ్గా ఉందండి. ఒకవేళ ఈ బోష్ కంపెనీలో తీసుకోవాలనుకుంటే ఇది తీసుకోమని నేను సజెస్ట్ చేస్తాను. ఇది సిరీస్ 6 అండి. ఇది చాలా బాగుంది. సో దీంట్లో ఎలాంటి కంపార్ట్మెంట్స్ ఉన్నాయనేది మీకు ఇప్పుడు చూపిస్తాను. ఓపెన్ చేసి చూడండి. దీనిలో 3 compartments వచ్చాయి. మనకి ఓపెన్ చేయగానే ఇలా ఉంటుంది. సో కింద కంపార్ట్మెంట్లో వచ్చేసి మనకి మనం తినే ప్లేట్స్ కానీ, మూతలు, లేదంటే మన టీ గిన్నెలు, పెద్ద పెద్ద కర్రీ వండుకునే గిన్నెలు పెట్టుకుంటాం అన్నమాట. ఇలా లిడ్ ఓపెన్ చేయగానే మనకి ఇలా 2 కనిపిస్తాయి ముందు. ఒక దాంట్లో నేనైతే డిటర్జెంట్ వేస్తాను. దీంట్లో ఇది మనం ప్రతి వాష్కి డిటర్జెంట్ కంపల్సరీ వేయాల్సిందే. దీని పక్క దాంట్లో రిన్స్ కోసం అని చెప్పేసి ఒక లిక్విడ్ వాడతాం అన్నమాట. అది ఒక 10-15 daysకి అయిపోతూ ఉంటుంది. ఇండికేషన్ వస్తుంది మనకి పైన, అప్పుడు మనం దాన్ని ఫిల్ చేసుకోవాలి. సో ఈ కింద కంపార్ట్మెంట్ ఫస్ట్ మనం చూద్దాం. సో దీంట్లో అయితే 14 plates సిట్టింగ్ అండి. ఇది అంటే ఇది మ్యాక్సిమం సైజు. ఒక ఇంట్లో ఒక 6 to 8 members ఉంటే ఇది వాళ్ళకి బాగా సరిపోతుంది. సో నేనైతే పెద్దది తీసుకోవాలని చెప్పేసి పెద్దది తీసుకున్నాను. ఇప్పుడు ఇక్కడ చూపిస్తున్నాను కదా, దీంట్లో ఇది మన డస్ట్ కలెక్టర్ అన్నమాట. అంటే ఒక 4-5 washes అయిన తర్వాత దీన్ని తీసి క్లీన్ చేసుకొని మళ్ళీ దాన్ని అలా సెట్ చేసుకోవాలి. సో దీని పక్కన ఉంది కదా, అది రౌండ్గా, దాంట్లో మనం సాల్ట్ వేసుకోవాలి. అంటే ఒక 1 kg సాల్ట్ వరకు పడుతుంది. వన్స్ మనం 1 kg సాల్ట్ వేస్తే ఆల్మోస్ట్ ఒక 1 month వరకు వస్తుంది. అంటే ఇది ఎందుకంటే మీ వాటర్ సాఫ్ట్నెస్ ఎక్కువగా ఉంటే ఎక్కువ రోజులు వస్తుంది. మీ వాటర్ ఒకవేళ అంటే మీరు ట్యాప్ వాటర్ యూజ్ చేస్తున్నప్పుడు హార్డ్నెస్ ఎక్కువగా ఉంటే ఇది సాల్ట్ తీసుకొని మనకి గిన్నెలు అనేవి షైనింగ్ ఉంటాయి. మళ్ళీ మరకలు ఎక్కడ ఉండకుండా మనము ఈ సాల్ట్ అనేది మనకి యూజ్ అవుతుంది. తర్వాత సెకండ్ కంపార్ట్మెంట్లో వచ్చేసి మనము గ్లాసులు పెట్టుకుంటాం అన్నమాట. గ్లాసులు కానీ గిన్నెలు ఇవన్నీ పెట్టుకుంటాము. సో నేను ఇప్పుడు కంప్లీట్ బాడీ చూపిస్తున్నాను. నేను నెక్స్ట్ ఎలా అరేంజ్ చేస్తాను అనేది కూడా చూపిస్తాను. జస్ట్ దీని బాడీ ఇలా ఉంటుంది. పైన కంపార్ట్మెంట్లో మనము స్పూన్స్ అంటే గరిటెలు అవన్నీ పెట్టుకుంటాం అన్నమాట. ఇది కొత్తగా వచ్చిన సిరీస్లో ఉంది. ఇది ఇంతకుముందు ఉన్న వాటిలలో పైనది లేదు, జస్ట్ 2 compartments ఉన్నాయంట. సో ఇది చాలా బాగుందండి. అది అయితే బాగా యూజ్ అవుతుంది. నాకు ఫస్ట్లో ఈ డిష్ వాషర్ తీసుకున్నప్పుడు చాలా బద్ధకంగా అనిపించింది. అంటే ఇందులో సింక్లో నుంచి గిన్నెలు తీసుకొచ్చి ఇందులో పెట్టాలి అంటే అది పెద్దగా పనిలాగా అనిపించింది. కానీ నాకు వాడుతుంటే చాలా యూస్ఫుల్గా అనిపిస్తుంది. ఎంతో ఇష్టంగా అనిపిస్తుంది ఇప్పుడైతే నాకు. ఇది ఆల్మోస్ట్ 4th month అండి నేను యూజ్ చేస్తున్నాను. సో ఇలా ఫ్యాన్స్ ఉంటాయి, 2 ఫ్యాన్స్ ఉంటాయండి. ఆ ఫ్యాన్స్ మనం గిన్నెలు పెట్టిన తర్వాత ఫ్రీగా మూవ్ అవ్వాలి. అవేంటంటే వాటర్ని స్ప్రింకిల్ చేస్తాయి గిన్నెల పైన. చూడండి ఇలా ఉంటుంది. అయితే ఇది 70 degreesలో కూడా వాటర్ యూస్ చేసి గిన్నెల్ని క్లీన్ చేస్తుంది అన్నమాట. అది చాలా హైజీనిక్గా ఉంటాయి గిన్నెలు. నేను చూపిస్తాను ఎలా ఉంటాయని. నేను జనరల్గా క్విక్ వాష్ పెడుతూ ఉంటాను. అంటే అది 50 to 60 degrees వరకు టెంపరేచర్లో క్లీన్ చేస్తుంది. అది 1 hour 25 minutes చూపిస్తుంది అన్నమాట. మామూలుగా అయితే 2.5 hours మనకి క్లీన్ చేస్తుంది. నేను క్విక్ వాష్లో జనరల్గా 1 hour 25 minutes పెడుతూ ఉంటాను. సో దీనిపైన మనకి
ప్రతి ఒక్క డీటెయిల్స్ ఉంటాయండి. ఇది ఫోన్తో కూడా ఆపరేట్ చేసుకోవచ్చు, వైఫై కనెక్షన్ తీసుకొని. సో అదే చూపిస్తున్నాను నేను ఇక్కడ. మీకు వన్స్ ఇన్స్టాలేషన్ చేసిన తర్వాత వాళ్ళు ఒక ఫోన్ నెంబర్ ఇస్తారు. మీకు ఏదైనా డౌట్ వచ్చినా, ఏదైనా ప్రాబ్లం ఉన్నా కూడా వాళ్ళకి కాల్ చేస్తే డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేస్తారు. ఆ సర్వీస్ అయితే నాకు బాగా నచ్చింది. ఫస్ట్ 1-2 వాషెస్ అప్పుడు మీకు కొంచెం ఇబ్బందిగా అనిపించవచ్చు, వాళ్ళకి కాల్ చేస్తే ప్రతి ఒక్కరు చెప్తారు. సో నేను ఇప్పుడు గిన్నెలు ఇందులో పెడుతున్నాను చూడండి. ఆల్మోస్ట్ ఒక పెద్ద బాస్కెట్ అండ్ చిన్న బాస్కెట్ 2 కంప్లీట్గా నిండిపోతాయి. అన్ని గిన్నెలు పెట్టాను అన్నమాట. మా ఇంట్లో గిన్నెలు ఎక్కువనే పడతాయి అని అంటే, నాకు పిల్లలు 2 ఉన్నారు. సో వాళ్ళ స్కూల్ బాక్సెస్తో పాటు గ్లాసులు తీస్తూ ఉంటారు, స్పూన్స్ తీస్తూ ఉంటారు, ప్లేట్స్ అలా ఎక్కువ తీస్తూ ఉంటారు కదా స్నాక్స్ చేసినప్పుడు. అలా మార్నింగ్ టిఫిన్, ఆఫ్టర్నూన్ లంచ్ అండ్ నైట్ డిన్నర్ చేసిన తర్వాత కంప్లీట్గా గిన్నెలన్నీ నేను ఇందులో పెట్టేస్తాను. నేను గిన్నెలు వాష్ చేసి పెట్టాను, కాకపోతే గిన్నెల మీద ఏది అంటే అంట్లు ఏవి ఉండకుండా చూసుకొని పెడతానన్నమాట. అవి అంట్లు ఉంటే మనకి అక్కడ డస్ట్ కలెక్టర్ ఉంది కదా, అందులో కలెక్ట్ అయిపోతుంది. సో మనకి అది వెంటనే నిండకుండా ఉండాలంటే కొంచెం గిన్నెలు తీసేసి, అంటే డస్ట్ కానీ కరివేపాకు, మిర్చి అలా ఉంటాయి కదా అంట్లు కానీ, అవన్నీ తీసేసి గిన్నెలు పెట్టుకుంటే మనకి కొంచెం డిష్ వాషర్ కూడా నీట్గా ఉంటుంది. వేరే గిన్నెల మీద స్ప్రింకిల్ చేసినప్పుడు పడకుండా ఉంటుంది. సో నేను ఇలా అరేంజ్ చేశాను. స్పూన్స్ ఇంకా తక్కువ పెట్టాను, నేను ఆల్మోస్ట్ ఫుల్ చేసేస్తానన్నమాట. కాకపోతే మనం పెట్టినప్పుడు గిన్నెలు ఏవి కూడా రివర్స్ అవ్వకుండా ఇలా కంప్లీట్గా కిందికి పెట్టేలాగా పెట్టుకోవాలి. అప్పుడు మనకి మంచిగా క్లీన్ అవుతాయి. సో మనకి ఒక 4-5 వాషులు చేసిన తర్వాత మీకే తెలుస్తుంది. ఒకవేళ కొనాలనుకుంటే మనకి యూస్ చేస్తూ ఉంటే చాలా ఈజీగా అనిపిస్తుందండి. నాకు ఫస్ట్లో కొంచెం ఒక 1 మంత్ వరకు కొంచెం ఇబ్బందిగా అనిపించింది. అంటే ఒక్కొక్క ప్రాబ్లం మనకి రేజ్ అవుతుంది కదా. సో రేజ్ అవుతున్నప్పుడు నాకు ఏదైనా ప్రాబ్లం ఉన్నప్పుడు వాళ్ళకి కాల్ చేసి అడిగాను. మామూలుగా నేను వాడుతూ ఉన్నప్పుడు నాకు తెలిసిందన్నమాట. ఫస్ట్లో వాడినప్పుడు వాటి మీద అక్కడక్కడ మరకలు ఉంటే నేను వాళ్ళకి కాల్ చేసి అడిగితే, మీ వాటర్ హాట్నెస్ ఎక్కువగా ఉంది కాబట్టి సాల్ట్ కంప్లీట్గా ఫిల్ చేసి పెట్టుకోండి, మీకు ఇండికేషన్ చూపిస్తుంది, చూసి పెట్టుకోండి అన్నారు. అంటే ఫస్ట్ 1 మంత్ తర్వాత నాకు ఆ ప్రాబ్లం వచ్చింది. సో నేను ఇప్పుడు ఆన్ చేశాను చూడండి. అందులో లిక్విడ్ అయిపోతే రిన్స్ లిక్విడ్ వేసాను. సో డిటర్జెంట్ అయితే ప్రతి వాష్కి వేయాలి. నేను క్విక్ వాష్లో పెట్టాను, ఆటోలో పెడుతూ ఉంటాను. ఇది 90% వరకు ఇదే ఆప్షన్ రెగ్యులర్గా యూస్ చేస్తూ ఉంటాను. ఎప్పుడైనా వన్స్ ఒక రోజు గిన్నెలు మిస్ అయ్యి నెక్స్ట్ డేకి పెట్టాల్సి వచ్చినప్పుడు ఇంటెన్సివ్లో అంటే 70 degreesలో పెడతాను అన్నమాట. సో 1 hour 25 minutes తర్వాత నా గిన్నెలు చాలా షైనింగ్ ఉన్నాయి చూడండి. మనం గిన్నెలు పెట్టినప్పుడు కూడా అంటే వాటిలో ఫిల్ అవ్వకుండా చూసుకోవాలి. అంటే ఇట్లా వెళ్ళకిలా పడకూడదు, బోర్లించినట్టుగా పెట్టుకోవాలి గిన్నెలు. చూడండి ఎన్ని గిన్నెలు పట్టాయో. ఫస్ట్లో మనకి తెలీదు, మనం సెట్ చేస్తుంటే మ్యాక్సిమం గిన్నెలు పెట్టగలుగుతాం అన్నమాట. నాకు కంప్లీట్గా ఒక రోజుకి ఇది ఫుల్గా నిండిపోతుంది. ఒక్కొక్కసారి తక్కువగా పడతాయి. అలాంటప్పుడు చిన్న వాటర్ బాటిల్స్ కానీ, ఏదైనా మనం స్టోర్ చేసుకునే డబ్బాలు కానీ అవి ఇవి కూడా నేను పెడుతూ ఉంటాను దీంట్లో. అంటే డిష్ వాషర్ సేఫ్ ఉన్న ప్లాస్టిక్ పెట్టొచ్చు, అల్యూమినియం గిన్నెలు అయితే పెట్టకూడదు. దీంట్లో గ్లాస్ పెట్టుకోవచ్చు, తర్వాత మనము ఓవెన్లో వాడుకునే గిన్నెలు ఆల్మోస్ట్ పెట్టుకోవచ్చు అన్నమాట. స్టీల్ అయితే అన్నీ పెట్టుకోవచ్చు. దీంట్లో నేను యూజ్ చేసే డిటర్జెంట్ కానీ లిక్విడ్ కానీ డిస్క్రిప్షన్లో ఇస్తాను. ఒకవేళ ఇదే కంపెనీది ఎవరైనా యూజ్ చేస్తున్నట్లయితే ఒకసారి చెక్ చేయండి. ఎవరికైనా డీటెయిల్స్ కావాలనిపిస్తే మనం బోష్ కంపెనీవే యూజ్ చేయాలన్నమాట. అంటే మనకి ఇప్పుడు వాషింగ్ మిషన్ అయితే ఎలా ఆ కంపెనీ పౌడర్స్ ఎట్లా యూజ్ చేస్తామో అలా అన్నమాట. సో వీటికి సపరేట్గా ఉంటాయి, అవే యూజ్ చేయాలి. సో నా గిన్నెలన్నీ చూడండి, ప్లేట్స్ కానీ తర్వాత బౌల్స్ కానీ అన్నీ చాలా బాగా క్లీన్ అయ్యాయి. ఓవరాల్గా నేనైతే ఒకవేళ ఎవరైనా అడిగితే కొనొచ్చు అనే చెప్తాను. మేడ్తో ఇబ్బంది ఉన్నా లేదంటే మనమే కంప్లీట్గా హైజీనిక్గా క్లీన్ చేసుకోవాలనుకున్నా మాత్రము ఈ బోష్ డిష్ వాషర్ కొనమని నేను సజెస్ట్ చేస్తానండి. సో దీని గురించి నేను కంప్లీట్ ఇన్ఫర్మేషన్ ఇచ్చానని అనుకుంటున్నాను. సో ఏదైనా మిస్ అయితే ఎవరైనా ఈ వీడియో చూసినప్పుడు ఇది మీరు చెప్పలేదు అని అనిపిస్తే పిన్ చేయండి, తప్పకుండా నేను ఆన్సర్ ఇస్తాను. ఈ వీడియోలో ఇన్ఫర్మేషన్ ఉందనుకుంటే తప్పకుండా ఒక లైక్ వేసుకొని షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్తో మళ్ళీ కలుద్దాం. కొత్తగా చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.